މި ކިރުފޮދު ހުސްކޮށްލާފަ. މި ޕެކެޓު ފައްޖަހާ މި ކުނިއެތި ޖާގަ ސަލާމަތްކުރުމަށްޓަކާ ކަންތައް ހުޅުވާލާ. ފަހަތުން މާ ގިނަ އިރެއް ވެސް ނަގާ ކަމެއް ނޫން. ފައްޖަހާލާ މަތިގަނޑު ބާރުކޮށްލީމަ ވައިން ވަންނާނެ ތެރެ. ރީތިކޮށް. ދެން ޓޭޕް ފަރެސް އަޅާލެވިދާނެ އެއްޗެއް ނިއުޅިގެން ދިޔުމަކުން. 2 ސެންޓިމީޓަރ، 4 ސެންޓިމީޓަރ، 15 ސެންޓިމީޓަރ. ޕެކެޓް ނުފިއްތާ އެއްގޮތަށް އެއްލާލާފިއްޔާ 20 ސެންޓިމީޓަރާއި 8 އިންޗި. 6 ސެންޓިމީޓަރ 2 އިންޗި ބައި. 3 އިންޗި ބައި 9 ސެންޓިމީޓަރ. ޑަސްބިންގެ ޖާގައިން ގެއްލޭ. މިހާރު މި ޕެކެޓުގެ ސައިޒް މީނީ މިވަރު ކުޑަކޮށްލައިފި.